โอ้ ผมย่านดิ ย่านนะปลาเนาะ ลงอะเนาะ ลงแล้ว เออ ไม่ไหวเนาะ ไม่ไหว ไม่ไหว อ๋อ กลัวความสูง มื้อนี้พาป่ามาดเพิ่นมาเที่ยวสะพาน สะพานได้ โอ้ ลงแล้ว ลงแล้ว นอนเลย เดี๋ยวผมถ่ายข้างบนก่อนเด้อ ไปรออยู่รถเนาะ เออ ไม่กล้าขึ้นมาถ่ายเนาะ เออ มื้อนี้พาป่ามาดเพิ่นมาเที่ยวสะพานสลิงข้ามน้ำพุง บ้านม่วงคำ ตำบลนาตาลได้ แต่ว่าป่ามาดเพิ่นบ่กล้าขึ้นมาได้ ผู้ข้าขึ้นมาถ่ายมื้อนี้ กระเทินได้มาแล้วง่าย แต่ว่าข้อยพาป่ามาดเพิ่นมาเที่ยว วู้ลั่นที่พี่น้องรอบๆๆๆ ใช่นี่พุง นี่คือสะพานน้ำพุง บ้านม่วงคำ ตำบลนาตาลเด้ นี่ สะพานสลิงล่ะนี่ อภัยใจบ่ร้อยคืออันท่านมาดครีเอเตอร์เพิ่นนั่น ท่านมาด ท่านมาด ท่านมาถ่ายผมก็ได้ข้างล่างเลย มายืนถ่ายข้างล่าง ถ่ายผมเลย นี่มาถ่ายข้างล่างก็ได้นี่ ถ่ายสะพานนี่ ท่านไม่กล้าขึ้นก็มาถ่ายข้างล่างเลยก็ได้ เด้อ นี่แหละคือสะพานข้ามน้ำพุงพี่น้องนี่ ผู้ข้าปานคำผสมเฮิงได้บ่ได้มานี่ บ่ได้มาถ่ายสะพานให้เพื่อนๆผู้ติดตามได้เบิ่งว่า นี่แหละคือสะพานข้ามน้ำพุงแหละนี่ ยามน้ำลายเขาเจ้าสิมาข้ามนี่นี่ น้ำลายเขาเจ้าสิมาย่างข้ามหม่องนี้ละนี่ ข้ามเทื่อนึงบ่ได้บ่เกินสองคนเด้พี่น้องเอ้ย สะพานนี่ นี่แหละคือสะพานข้ามน้ำพุง บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยเด้ ผู้ข้าปานคำผสมมื้อนี้ เอาภาพบรรยากาศในสะพานบ้านม่วงคำมาให้เบิ่งมาชม นี่แหละคือสะพานบ้านม่วงคำ ตำบลนาตาลแหละนี่ บรรยากาศกะน้ำขุ่น น้ำขุ่นเด้นี่ สะพานเหียแล้ว ผู้น้ำพัดไปแล้วสะพานก็ได้นี่ สะพานบ่มีได้ น้ำพัดไปแล้วนี่ มามีน้ำลายเด้ สะพานบ้านม่วงคำมื้อนี้น้ำลายเด้นี่ นี่แหละคือสะพานบ้านม่วงคำ ตำบลนาตาลแล้วนี่ ผู้ข้ามาบริเวณสะพานสลิงพี่น้องนี่ คันไผใจบ่ร้อยก็คือสิบ่ขึ้นบ่ได้พี่น้อง กันสะพานอันนี้ นี่แหละคือสะพานบ้านม่วงคำ ตำบลนาตาลแล้วนี่ ท่านมาดบ่กล้าขึ้นพี่น้อง ท่านมาดขึ้นแล้วลงได้เมื่อกี้นี่ เพิ่นย้าน เพิ่นย้าน